Hey, hello guys, welcome back to our channel FF Lover Free Fire. Guys, ఈరోజు అయితే అప్కమింగ్ అప్డేట్స్ అండ్ ఈవెంట్స్ అయితే చూపించబోతున్నాను guys. అందుకనే ముందు మన ఛానల్కి ఎవరైనా కొత్తగా వచ్చిన లైక్ చేయండి, షేర్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయండి. ఇదిగోండి గైస్, మనకి కొత్తగా రాబోతున్న బ్యాట్స్ ఉన్న ఐపీఎల్ సీజన్ కదా, ఇలాగే ఉంటుంది గైస్. నెక్స్ట్ ఎలిట్ పాస్ రివార్డ్స్ గైస్, నెక్స్ట్ ఎలిట్ పాస్ రివార్డ్స్ గైస్, నెక్స్ట్ ఎలిట్ పాస్లు ఇవి ఉంటాయి గైస్. ఇంకా ఎవరైతే లైక్ చేయకపోతే లైక్ చేయండి గైస్ తొందరగా. నెక్స్ట్ డైమండ్ ఆయిల్ గైస్, ఇప్పుడు మెయిల్ బండిల్ అయిపోయింది, నెక్స్ట్ ఫీమేల్ బండిల్ వస్తుంది గైస్, అందరూ వెయిట్ చేయండి గైస్. అండ్ నెక్స్ట్ గ్లూ వాల్ గైస్, ఈ గ్లూ వాల్ అయితే చాలా బాగుంది గైస్, సూపర్ ఉంది. ఎప్పుడు ఇస్తారు గరీనా అయితే సూపర్ ఉంది గైస్ వాల్ అయితే. అండ్ నెక్స్ట్ ప్రీ ఆర్డర్ గైస్, నెక్స్ట్ ప్రీ ఆర్డర్ వచ్చేసి లూట్ బాక్స్ వస్తుంది గైస్, అదిగోండి గైస్ లెఫ్ట్లో న్యూ ప్రీ ఆర్డర్ గైస్. ఇదైతే నెక్స్ట్ ఇంకుప్లేటర్ బండిల్స్ గైస్, ఇది నెక్స్ట్ ఇంకుప్లేటర్ బండిల్స్. ఇదంతా అట్రాక్టివ్ లెవెల్ గన్స్ ఇస్తే సూపర్ ఉంటుంది గైస్, గన్స్ ఇస్తే సూపర్ ఉంటుంది. నాకు నచ్చిన మిడిల్ బండిల్ బాగుంది గైస్, బ్లూ కలర్ది. అండ్ నెక్స్ట్ ఎక్సమేట్ స్కిన్స్ గైస్, న్యూ ఎక్సమేట్ స్కిన్స్ అవి ఇంకుప్లేటర్లో వస్తాయి. తర్వాత నెక్స్ట్ ఇంకుప్లేటర్ ఆ నెక్స్ట్ ఇంకుప్లేటర్ తెలియదు గైస్. ఇవైతే ఎక్సమేట్ గన్ స్కిన్స్, ఇది కూడా గన్ స్కిన్ గైస్. ఇదైతే న్యూ బ్యాక్ ప్యాక్ సైడ్, న్యూ బ్యాక్ గైస్, న్యూ బ్యాక్ ప్యాక్. అండ్ న్యూ ఏకే స్కిన్ కూడా రాకపోతుంది గైస్. న్యూ ఏకే స్కిన్ ఇది లెవెల్ 1 నుంచి లెవెల్ 7 వరకు ఉంటాయి గైస్. ఇది నాకైతే లెవెల్ 3 దొరికింది గైస్, లెవెల్ ఏకైతే అయితే లెవెల్ 3 దొరికింది. ఓకే గైస్, మన ఛానల్కి ఎవరైనా కొత్త లైక్ చేయండి, షేర్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయండి గైస్. ఇదిగోండి గైస్, మనకైతే న్యూ కటానా స్కిన్ గైస్, న్యూ కటానా స్కిన్ బాగుంది గైస్. ఇదైతే అందరూ టాప్ అప్ పెడతారు గైస్ అది.